พี่น้อง เปิดตัวพระเอกอีกหนึ่งคนแล้วกับหมอลำอลังการโชว์ หรือวงเสียงวิหควงสองของบอสณุ บอสนก แล้วก็ผู้จัดการใหญ่ พี่น้องเอ๋ย พระเอกคนที่สองหล่อ หล่อ คนแรกฟิล์ม นราธิปนั่นก็หล่อ หล่อ อีกคนหนึ่งก็หล่อ หล่อ ผู้นี้มาแต่ใดวะติ ก่อน ลาวชื่อว่าพระเอกไอออน กลวัฒน์ ไอออน กลวัฒน์ บอสณุไปจีบมา ตอนแรกนั่นพระเอกไอออนลาวก็ใส่ชุดหมอลำ ใส่ชุดหล่อๆ เนาะ แล้วลาวก็เขียนโพสต์ว่า ขอบคุณที่ยังฮักกัน ขอบคุณที่ยังบ่ลืมในสัญญา ฝากติดตามบักหล้าในฤดูกาลที่สิมาแหน่เด้อครับ ว่าซั่น ลาวเขียนโพสต์นะ แล้วบอสณุก็มาแชร์โพสต์นี่ แล้วก็เขียนว่า เคยเห็นน้องมาเล่นเอ็มวีหยาดน้ำตาที่เอราวัณ ตอนนี้น้องอยากกลับมาเป็นหมอลำ คืออยากให้น้องมาเป็นพระเอกอลังการอีกคนแท้น้อ พี่น้องซอยณุแหน่ อ้อนเอาน้องซอยแหน่ จริงจัง ว่าซั่น แชร์โพสต์บอกแม่ๆ ไปอ้อนเอาน้องไอออนมาอยู่นำแหน่ ตอนแรกเด้ ตอนแรกตอนบ่ทันตกลงกันนะ น้อยบ่หนึ่งบอสณุก็โพสต์อีกว่า น้องไอออนเพิ่นว่าจั่งใดน้อ สิมาเป็นพระเอกหมอลำอลังการโชว์ให้บ่น้อ คือบ่พี่น้อง ไผถามเพิ่นได้เว้าน้องให้ณุแหน่ครับ ว่าซั่น ลาวโพสต์เรื่อยๆ โพสต์เรื่อยๆ พี่น้องเอ๋ย บัดนี้ผู้บ่าวไอออน กลวัฒน์ก็เลยโพสต์ว่า บอสณุคือประกาศหาคือแท้ครับ สิบ่ได้ไปหาจักมื้ออยู่บ่น้อครับ ว่าซั่นว่า พอแต่บอสณุเห็นโพสต์นี่ฟ้าวแชร์ทันที ดีใจหลาย แล้วก็เขียนโพสต์ว่า เพิ่งเห็นน้องว่าแม่มาแบบนี้คือใจขึ้นแท้น้อ ว่าซั่นว่า ดีใจ ดีใจ น้องมาแบบนี้คือใจขึ้นแท้น้อ ปานนั้นว่า มื้อต่อมาฟ้าวโพสต์ทันที บอสณุนั่นน่ะ โพสต์ว่า 17 นาฬิกา ขอแจ้งข่าวเปิดตัวพระเอกหมอลำอลังการโชว์คนใหม่อีกคนครับ และเขาสิมาขึ้นเวทีเปิดตัวอย่างเป็นทางการมื้อใดสิแจ้งให้ทราบครับ ว่าซั่นว่า 17 นาฬิกา ลาวจัดการโพสต์คลิปแจ้งข่าวทันที ในคลิปลาวแจ้งข่าวว่า น้องไอออน กลวัฒน์ตกลงปลงใจสิมาอยู่อลังการโชว์แน่นอน ณุไปจีบมาเอง พะนะว่าน่ะ แล้วน้องก็ตกลงแล้ว น้องสิมาขึ้นโชว์โตใส่ชุดสูทหล่อๆ ใส่ชุดเพชรหล่อๆ โชว์โตบนหมอลำ บนคณะเสียงวิหค หมอลำเสียงวิหค ในวันที่ 24 พฤษภาคม ที่วัดมัชฌิมวาสบ้านเข้า ตำบลบ้านเข้า อำเภอบ้านเข้า จังหวัดชัยภูมิ ผู้ใดสิไปเบิ่งพระเอกใหม่เปิดหน้าเปิดตาเปิดโตอยู่วัดมัชฌิมวาสบ้านเข้า ชัยภูมิเด้อ พระเอกคนที่สองของอลังการโชว์ พระเอกอันนั้น ไอออน กลวัฒน์ ไอออน กลวัฒน์ พี่น้องเอ๋ย โอ้โห รูปหล่อจังนี้ รูปหล่อจังนี้ พระเอกไอออนก็เลยเขียนโพสต์ว่าจังซี่ล่ะ ขอก้าวต่อไปด้วยใจ ด้วยหัวใจและเสียงลำ ก่อนอื่นผมขอขอบคุณบอสณุ หมอลำเสียงวิหค ที่ให้โอกาสผมตั้งแต่วันแรกที่เจอกันครับ ผมเจอพี่ณุในช่วงที่ผมเบิดไฟในตัวแล้ว แต่พี่ณุก็ยังหยิบยื่นโอกาสมาให้ผมอยู่เสมอทุกครั้ง ทำให้ผมมั่นใจและอยากกลับสู่วงการอีกครั้ง ผมเป็นแค่ศิลปินตัวน้อยๆ ที่อยากสิสร้างสรรค์สืบสานหมอลำ เพื่อเลี้ยงชีพเลี้ยงตัวเองและครอบครัว และผมมีความสุขทุกครั้งที่ได้ยืนบนเวที ผมขอฝากเนื้อฝากตัวกับแฟนๆ หมอลำ พี่ๆ แม่ๆ เอฟซี ที่เป็นกำลังใจให้ผมอย่างเสมอมา และหวังว่าทุกๆ ท่านสิให้ความเมตตากับผม พระเอกเสียงสะออน ไอออน กลวัฒน์ คนนี้นำจักคนแหน่เด้อครับ พะนะว่า พระเอกไอออน กลวัฒน์ พี่น้องเอ๋ย สิมาเปิดโตเด้อ สิมาเปิดโตวันที่ 24 อยู่วัดมัชฌิมวาสบ้านเข้าเด้อ บัดนี้ก็มาโพสต์อีกนี่ ใส่ชุดเพชรสีน้ำเงิน หล่อ หล่อ พระเอกเสียงสะออน ไอออน กลวัฒน์ อลังการโชว์ พะนะว่า ฝากไว้ในใจแฟนแหน่เด้อครับ ว่าซั่นว่า อุ้ย หล่อคักหล่อแน่ อีพ่ออีแม่ข่อยเอ๋ย พระเอกไอออน กลวัฒน์ เป็นไผวะติ แต่ก่อนนี่ลาวอยู่กับหมอลำซานเล้าบันเทิงศิลป์ของบูธจักรพันธ์ลำเพลิน พี่น้องเอ๋ย อยู่เวทีซานเล้า บัดนี้หลังจากลงจากซานเล้า ลาวก็บ่ได้ไปขึ้นกับไผอีกเด้ ลาวไปเฮ็ดเป็นว่าคล้ายๆ กับทำเพลงเป็นซิงเกิล ซิงเกิล ดีดกีตาร์แล้วก็ร้องเพลงออกเป็นซิงเกิล ซิงเกิลน่ะนะ สไตล์ลาวน่ะนะ เล่นกีตาร์ อุ้ย เท่เป็นตาหน่าย นอกจากเล่นกีตาร์เท่ๆ แล้ว สไตล์เซ็กซี่พร้อม มักถอดเสื้อโชว์ลายสัก โชว์ โอ้ย โชว์เนื้อหนังขาวจูนพุ้น ซุมแม่ฮ้างนางหม้าย กางเกงกว้างชะนีน้ำลายไหลอยู่โยดโยด พี่น้องเอ๋ย เซ็กซี่เป็นตาหน่าย ซุมเจ้าเข้าไปเบิ่งแหม เข้าไปเบิ่งโปรไฟล์ เข้าไปเบิ่งเฟซบุ๊กลาวซะแหม โชว์ซี้น โชว์หนัง อ้าย ลางอันก็ใส่ส่งบางๆ เด้ เห็นตุปุติปิอยู่ เออ ลางอันก็ใส่ส่งคือจั่งส่งในนี่ล่ะ เห็นหมกหม่ำตุปุอยู่พี่น้องเอ๋ย อุ๊ย เซ็กซี่เป็นตาหน่าย เซ็กที่นี่ ที่บ้าน เข้าไปเบิ่ง เข้าไปเบิ่งพี่น้องเอ๋ย แล้วก็ฤดูกาลหน้าสิมาเป็นพระเอกอยู่อลังการโชว์ หล่อคักหล่อแน่ โปรดติดตามตอนต่อไปโลดพี่น้องเอ๋ย เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ